จ๊าเอ๋ พี่น้องป้องปาย สำบายดีเด้อพี่น้องป้องปายเบิดสู่ผู้สู่คน พี่น้องยินดีต้อนรับเข้าสู่ช่องเจสีเนาะพี่น้องเนาะ วันนี้ พี่น้องว่าเฮาอยู่ไสเอ่ย พี่น้องว่าเฮาอยู่ไสเอ่ย นี่จำได้บ่พี่น้อง เฮือนงามๆ กับต้นไม้งามๆ นี่พี่น้อง เฮือนไผนี่พี่น้อง เฮือนไผ จำได้บ่พี่น้องป้องปาย วันนี้เฮาก็สิมาซุมแซวแมวเป่าแมวโพงพี่น้องอยู่นี่ล่ะพี่น้อง เฮาสิเข้าป่าเข้าดงพี่น้อง เฮาสิไปหาอิหยัง หาเห็ดบ่ หาหน่อไม้บ่พี่น้อง พุ้น ป่าตัวนั้น ดงตัวนั้นพี่น้อง วันนี้เฮาก็มาบ้านแม่เสี่ยวพรหล้าพี่น้อง มื้อนี้ซุมเฮาสิพากันแตกสวดๆ อยู่บ้านแม่เสี่ยวพรหล้าพี่น้อง รอแม่เสี่ยวอำมาลากับบ่าววงก็ยังบ่มาพี่น้อง ตอนแชทหาบ่าววงหว่างกี้นี่เพิ่นบอกว่ายังรอแม่ใหญ่อำมาลาอาบน้ำ แม่ใหญ่อำมาลาเพิ่งตื่นพี่น้อง มาเบิ่งคลองลาวพี่น้อง ไฮไลท์ จุดไฮไลท์ เพิ่นปูหญ้าพี่น้อง เพิ่นเอาหญ้ามาลง ป้า งามงาม โอ้น ต้นไม้ มีต้นกล้วยนำสองต้นพี่น้อง ต้นหมากกะทัน เพิ่นเอาปลาลงแล้วพี่น้องนี่ ปลาคือเป็นตาลอยแท้ล่ะ เป็นตาลอยแท้ล่ะแม่เสี่ยว เป็นตาลอยแท้ล่ะ เอาน้ำลงเต็ม งามเด้แม่เสี่ยว มีต้นหมากพร้าวนำ เพิ่นปลูกต้นไม้หลายพี่น้อง บัดนี้มันมีน้ำ บัดนี้พี่น้อง แฮ่งสิงาม ต้นไม้มันเขียวขึ้นนี่เนาะพี่น้อง ทางนี้ก็สิเป็นต้นหมากกะทันพี่น้อง ดอกเต็มเลยนะ ดอกหลายๆ เฮามาปีก่อนเนี่ยพี่น้อง ดกดก ต้นน้อยๆ ซุมนี่นะ หมากกะทัน นี่แหละจุดไฮไลท์อีนั่น หมากกอกสี่หน่วยนี่เอาไปใส่ส้มตำได้บ่ บ้า หมากกอกกินส้ม แม่นบ่ หมากกอกน้ำ เออ นี่หาบ่ เพิ่นซื้อมาต้นเท่าใดนี่ ตอนแรกเฮาเบิ่งในคลิป เฮาว่า เอ้า เพิ่นเอามาติดเอาบ่ เพิ่นเอามาติดเอาบ่ เพราะว่าง่ามันอีนั่นโก่งลงแบบนี้เด้นี่ ได้ มึงคือบ่เฮ็ดที่กว้างๆ บ่ให้คนเต้นขวม เต้นเบิ่งเฮ้ย เอาแล้ว เอาเสร็จสภาพ ไปเต้นแต่ตีบแต่แด่เนี่ย เพิ่นบ่งบลงน้ำเมื่อกี้นี่นะ ฮะ ฟ้าพี่น้องมื้อนี้ฮ้อนแต่เช้าแต่ได้มื้อนี้ วางทางใจ โอ้ย บักกอกปลอมบ่นี่นะ บักกอกปลอม รอสองผัวเมียนั่นบ่มาจักเทื่อ ปานนั้นนัดหมู่แต่เช้า โอ้ กวนกันจัก สงสัยกวนกันแล้วมื้อคืนนี่นั่น สองผัวเมียนั่นน่ะนั่น มื้อนี้มาแตกแซวซ่าอยู่บ้าน พอละ มื้อนี้มาแตกสวดสวด แตกแซวแซว แตกสะสะ พี่น้อง อยู่บ้านแม่เสี่ยวพรหล้าพี่น้อง เบิดมื้อละมื้อนี่พี่น้อง หลายลูกมันหลายกว่าจะปล่อยปี ไปเบิ่งลูกมันเฮ้ย หลายแฮง หลายอีหลีลูกมันน่ะ เฮาจนว่าส่ำปลาซิว เฮามารอบก่อนน่ะ ยังหนาอยู่นี่นะ ทำประกอบอาจจะโทษที่เขาอาจจะเอามา ทีมันหนา ทีมันหนาโพดไป เวลาเขาขับรถมันจะเจือ ขนาดฉัน ป้างามอีหลี สองรอบ เพิ่นแต่งต้นไม้งามอีหลี รถยังบ่เป็นดิน เฮางาม เฮาแบบ เฮาม่วนแบบบ้านเราแบบต้นไม้หลายหั่นนะ นี่เขาจะเอาอันนี้เมือปลูกนี่ หอมๆ น่ะ เออ เออ นี่จะได้มันหอม เออ เฮ้ย เฮาเอาไปไว้ เฮาเอาไปไว้หน้าบ้านนะ ไปไว้หม่องสวนนี่นะ ปานนี้เราปลูกเนี่ย แล้วเฮาอยากได้ต้นนี่พี่น้อง ดอกมะลิแบบดอกใหญ่แบบนี้ มันหอม หอมแฮงๆ มื้อนี้กิน ธรรมชาติ ปี๊ด เจ้าเบิ่งหลายแฮงอีหลี ลูกมันน่ะส่ำกุ้ง ส่ำปลาซิว เออ ปลาบ่ได้ปล่อย แต่ปลามันจะใส่มาลูก หลายกว่าตอนปล่อยอีก ถ้าเบิ่งบ่ลูกเขามันนะ ลูกใส่อันส่ำอัน ตัวน้อยๆ น้อย อันลูกมันน่ะ บ่ได้ปล่อย แล้วก็บ่ได้เอาลง บ่ได้ เออ มันปลาซ่อนในขี้ตมไว้แล้วมันไข่ออก เฮ้ย เขาเอาบ่เบิดนั่น ปลาย่นขี้ตมว่าง่ายๆ เออ แล้วเขาเอาบ่เบิด มันออกมาแล้วมันไข่แบบนี้ เพราะว่าลอกหนองน่ะเด้เนาะ บ่แม่น เฮาว่าเฮาขึ้นเบิดหลายรอบนั่นนะ เปลี่ยนน้ำ แต่ว่า เขาเอาปลาออกบ่เบิด มันหมุนขี้ตม นาง จังหวะ นางบ่ได้ปลาให้มันอันแห้ง โอ้ย แหมเด้ เปิดน้ำลง บัดนี้เปิดน้ำลงแล้วปลามันหมุน มันไข่ใส่ขี้ตม นี่พี่น้อง ปลานิลมันอมไว้ได้ จังหวะมันสิเป็นแบบ บัวเบี้ย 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 หลายคัก แต่สอนมกเทละชุดเจ้า นี่ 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 ปี๊ด พี่เบิ่งแน่ หลายแฮงอีหลี แต่ก็ใหญ่แล้วใด ใหญ่เติบแล้ว มึงแน่พี่น้อง ลูกมันน่ะ ลูกปลา หลายแฮงอีหลี เต็มที่ แม่เสี่ยวเอาปลาหมูขึ้นมาให้เบิ่งแน่ มัน เราเอาใส่ท่อได้ปลาหมูน่ะ เอาเกลือจังยอม ปลาหมูน่ะงามๆ เลยพี่น้อง ปี๊ด ตัวใหญ่อีหลี บัวโลด เอาไปฮ้อน บัว พุ้น ปลา พุ้น บัดน้ำหนองจำคลองได้แล้วให้เราเอาในนี้มาดิ อากาศร้อนเลย ให้เราซ้อนไป ตื่นมาก็อากาศร้อนเลยมื้อนี้ วิวดีดี วิวดีดี วิวดีกระดอ พี่น้อง งามเด้ ปลากะเต็มหนอง ปลาหลายแฮง เฮ้ย หอมแฮงอีหลี นี่แหละว่าสิขอ หอมแฮงอีหลี พี่น้อง ต้นไม้ขายกันเถิดน่ะหมอต้นที่ ข่อยขอแหน่เด้อ แม่เสี่ยวจักกิ่ง เอาไปโลดแล้ว มีแต่หลายต้น บ่ มันช้ำ ช้ำได้หรือบ่เนี่ย ช้ำได้ ใหญ่ ใส่กระถาง ข้างหลังมันแฮง เฮาก็ไปใส่กระชังเฮ้ย แม่นบ่ กระชังเฮามันหลายอยู่ มันต้องซ้ำใส่ขี้ดินเอานะก่อน ซ้ำใส่โฮมใส่ขี้ดินก่อนเด้อ บ่ เอาไปคันเลยกระถางใหญ่โพด เบิ่งสิเอาใส่กระเป๋า มันติดบ่ หอมแฮง อันเขาก็ว่าเมื่อวานนี่ว่าพอลล่าสร้างต้นอัน มัน มื้อนี้พี่น้องหอมแฮงอีหลี สำหรับการว่า หอมไก่อีหลีในต้น หอมไก่อีหลี สิเอาใส่กระ แต่สู้ดอกแก้วบ่ได้ แต่ว่าอันนี้มันหอม มันหอมอ่อน ดอกแก้วมันหอมแข็ง มันหอมโหยหวน เอาใส่กระเป๋าก่อน เอาเวลาเอาไปไว้ในห้องนอนน่ะ ตื่นมาน่ะสดชื่นคือหยังนี่ นี่ มันหอม หอมๆ เฮ้ย เป็นตาอยากเอางัวเขามากินเลยเนาะ แต่คนไทยก็มักไหว้พระได้ มันหอม แม่มันดอกไง เดี๋ยวเราจะจัดการนะคะทุกคน หอมดอกมะลิซ้อนมันหอม สะออนหญ้าดิ จะ หญ้ามึง จะเอามาแต่ไสแม่เสี่ยว เฮ้ย ใส่เอามันลากเกี่ยวหญ้าไปให้งัวมันนะลูกมันเนี่ย เป็นไง หลายต้นอะไร หนึ่ง สอง สาม สี่ สี่ต้น ห้าต้น อี๊ดผู้ ดูหลังกลุ่มใหญ่ หลังมันตัดกิ่งหนึ่ง หลังกลุ่มใหญ่ เอาแน่ สะออนหญ้า เขาตัดเป็นกำ ตัดเป็นกำเป็นกำนั่นเองค่ะ กำละงามเป็นดอกใหญ่ ว้า เจ้าซื้อมาแต่ฝั่งทางใด แม่นสั่งมาเป็นกิ่ง กิ่ง กิ่งแบบอะไรว่าจำบ่ได้ ว้า ดอกใหญ่แฮงพี่น้อง นี่ดอกแก้ว ดอกแก้ว ดอกมันใหญ่แฮง เบิ่งแน่ซุมเจ้า เจ้านั่งอยู่ใน พูด มันหอมไก่เด้พี่น้อง มันหอมไก่เบิ่งแน่ หอมแฮงแฮง พี่ มันหอมเด้ มัน แฮงดก มันโหยหวน มันโรย มันโชยอย่างนี้ แต่ละลมพัดมานี่ ตำดังอึ้งหมดแล้ว เราชอบตัวนี้ แนวหอมกะหอม แนวบ่หอม บัดหากบ่มีหยังที่สู้ต้นตีนเป็ดได้นะ ตีนเป็ดอะมันเหม็นปวดหัว กูเลยควันห้าแล้วนั่นน่ะ ปวดหัวปวด ใส่กระเป๋า บัดนะ กับดอกกระเดา หมากกระเดา เหม็นคือกันแน่เนาะ บัดนั้นมีเงินอีแตนบัดนะครับนะ เบิ่งสิไปเบิ่ง กูบ่เหม็น บ่ กูบ่ได้เหม็นมันว่ะ อ้าว บ่ได้เหม็นแล้วคุณเอามาลง ใกล้แล้วมันบ่เหม็น ไปเบิ่ง ไปเบิ่งหน่อไม้แล้วเฮ้ย หน่อไม้แล้วหน่อใหญ่นั่น หลายว่า หลายแท้หลายว่า เฮาอยากเซาะเด้แม่เสี่ยว เฮาอยากเซาะหน่อนางดินเจ้า เอ๊ะ เกี่ยวไว้ให้ไผนี่ งัว งัวไผนี่เฮ้ย มันบ่พอปิดแล้วบ่นี่นะ เบิ่งแน่หน่วยเดียวนั่น มันบ่ทันแก่ มันแก่มันเต็มว่ะ เบิ่งแน่หน่วยเดียว คืองามแท้งัวไผนี่ หน่วยผสมต้นเนาะ ป้างาม หน่วยนั้นใหญ่แฮงอีหลี ต้นนั้นน้อยๆ หนึ่ง มักเจ้าตอนมาแม่นบ่ มีเสี่ยว ปีแล้วเดี๋ยวก็ได้กินไหน เจ้าตอนมาบ่ต้นมันนะ เขาซื้อต้นตอนมานี่แหละ อ๋อ ปีแล้วเราก็ได้กินได้มะกรูด ต้นมะกรูดมึงตอนหรือว่ามันหักแล้วมัน กูตอน มันสูงแล้วกูตอน ปีนี้แห่งสิได้แคบสิกิน ปีนี้แห่งซ้ำสิกินสี่งานนะ ย่างอยู่ เราใส่จุลินทรีย์นำเด้เฮ้ย เบิ่งแน่ เจ้าสิกินเบิดอยู่ ปี๊ด บักหุ่งตอน มันหลายง่ายเอาไว้ สามารถโพดแท้ เบิ่งแน่พี่น้อง มันชอบออก เราตัดต้นมาแล้วมันแตกกิ่งออกเด้พี่น้อง มันเป็นสามสี่กิ่งนั่น มันออก มันนั่น กางออก เบิ่งแน่หมาก หวานเลยเฮ้ย ไป ปี๊ด เอาไปผัด บัดเมื่อน่ะ พี่น้องป้องปาย ข่อยสะออนเด้ เบิ่งแน่ โพดโพแล้วพี่น้อง สามารถโพดแท้ แล้วปลูกหน่อไม้ได้อะไร งาม ปี๊ด ต้มเนาะพี่น้อง คือสิหวานขนาด เบิ่งแน่ หวานขนาดใดนี่พี่น้อง ปี๊ด หลายหลีหรอ ไปกินกินอยู่หน่อไม้นะ หน่อเดียวก็ซ้ำสิกินแล้วนะ หน่อซ้ำขา หนึ่ง สอง สาม สี่ ห้า หก หน่อ เจ็ดหน่อ แหนงก็มีได้พี่น้อง จะได้ตัดกินแล้วมันนี่ เย็นเหลือเกิน เย็นแฮง มันขึ้นซะก่อน ถ้ามันตัด บ่ต้องตัดนี่เสี่ยว เจ้าแต่งไว้แบบให้มันเป็นนี่นั่น ใบมันงามแฮง เบิ่งแน่พี่น้อง ปี๊ด หลายหลีหรอ กินบ่ทันดอก คือหลายแท้ล่ะ น้ำถึงมีแต่ขายเท่านั้น หน่อนางดินคือสิหลายคัก ปีนี้นะ เออ ดูหนึ่งมัน 600 เลยเด้อเฮ้ย เจ้าได้ขายหั่นบ่ 10 บาท ปีนี้เงิน 600 ด้วยหน่อไม้นะ คันเฮามีน้ำเพียงพอนั่นนี่นะ แม่น เราใส่น้ำคักอะไรนี่ มันได้น้ำเด้ บัดนี้มันสิออกตลอดพุ้น สปริงเกอร์ โอ้ คักคัก ปั๊มสำหรับสปริงเกอร์นี่ คักแฮง งัวดั้งเดิมพวกท่านอะไรนี่นะ งัวที่ท่านลำ มันเลยไปขายไปเสร็จนี่ งัวเจ้าบ่แม่เสี่ยว งัวพี่นาง งัวอ้าย ป้า งาม มีแต่ตัวงามๆ พี่น้องมึงเนี่ย อันนี้แหละงัวฉันลำบากยังไง มีแต่ตัวตุ้ยๆ นี่นะเฮ้ย ตัวนี้ เฮ็ดอีลุยอยู่ ยังน้อยนะ ปี๊ด คือมีแต่ตัวอ้วน มันงามเนาะ ตัวแบบสูงๆ ใหญ่ๆ มันงาม เฮาก็แค่มาตุ้ยก็สิงามอยู่ ตุ้ยแล้วเขาแนวเราบ่ได้ให้ขาดเนี่ย ขาดเยอะ เฮ้ย ผมมี ปล่อยไปธรรมชาติ เกี่ยวอยู่คลองมาให้เขาบ่มีก็ได้ โอ้ยหอมมาเด้อ ได้หญ้าก็ได้เต็มเกี่ยวไปให้งัวเนี่ย แต่ว่ายาว หญ้าหลายอีหลี เมื่อเอาได้ หญ้าไม่ไหว เวลาเด้อนะมัน หญ้าหลายแฮง เอาเดี๋ยวผมไปได้เป็น 10 ซาสอบไม่ได้หา ให้แม่เสี่ยวมาล่าเด้ ตัด เป็น 10 สอบไม่ได้หาเลยนะ 10 สะออนป้าเพิ่น งามพร้อมหญ้าอ่อน อยากให้ฝนตกให้ อยากให้น้ำ เนาะ ลูกปลามัน เฮาว่าเฮาเอาขึ้นวางช่วงที่เฮามาเก็บมา บ่ได้ปล่อยเด้พี่น้อง ปลาน่ะ อันมันใหญ่ เจ้ามาตอนนั้นยังเป็นพอดอยู่ อันนี้มันใหญ่แล้ว เห็นเป็นสามนิ้วมือกับตัวมือแล้ว ปลาบ่ได้ปล่อยเด้อปีนี้นะ หักหลายพี่น้อง แต่มันสิ มันสิขึ้นมาอีกนะ ปล่อยแต่ปลาหมู หรือ ปล่อยนะ พ่อมีขึ้นมา หรือว่ามันมาน้ำหนาอำ หรือว่าจังได๋ ปลามันเป็นปลาที่มันค้างไว้ น้ำบ่ทันได้ลวดเนาะ น้ำบ่ทันได้ลวด คันทางนี้ก็มันบ่ได้มีหนอง ความหมายแล้วกับปลามันเนี่ย มันอยู่ในขี้ตม ปลานิลมันกินขี้ตม มันเฮาผัดน้ำบ่ได้แห้งเด้ น้ำ ของอ้ายนะ จนฮอดพุฮอดเที่ยงพุ ไป ดิน ไปหลอกไป โอเคนะ โทษเด้อพี่น้องป้องปาย ตู้ ไอ ห้องน้ำ โอ้ ห้องน้ำเราทุบก่อนได้ว่า ล็อกหนึ่ง งามงัวแฮงพี่น้อง เว้าก็เว้า แล้วกัน งัวแต่ละตัวนี่อุ้ยลุยอยู่ ตัวหัวละล็อกของกู เอาสิเปลี่ยนกับเพิ่น ให้เพิ่นเอาตัวดินเฮือนตัวเทิงมาเชื่อมกับดินนาก็เลย แต่กูจะเอาตัวนี้ขยายไปล่ะ คันบ่ได้ขยายก็ยังบ่เว้าหยัง อาจจะตรงนั้นก็ดินแคมทางคือกันได้ มันเข้าไปแนวใดฮอดพุบ่ เออ มันทั้งเบิดสี่ห้าล็อก ดินนาน่ะห้าล็อก ห้าพูด ดินเฮือนน่ะห้าพูด ละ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 ท่า ติด ของอยู่ของกินบ่อึดตายอยากพี่น้อง ส่งหนึ่งเด้ มาบ้านแม่เสี่ยวพันล่าบ่อึดตายอยากของอยู่ของกิน 2 ปี 3 ปีนี่ เออ จักหน่อยต้นมะพร้าวขึ้นอีกนี่เนาะ เบิ่งแน่พี่น้อง ใบ ใกล้กับทางหนักหนา ใบต้นหน่อไม้พี่น้อง มันลงมา มันสิกองลงมาแบบงามแฮงพี่น้อง ถ้าแม่นเนาะ ยามมื้อแลงเอาโต๊ะมานั่ง แล้วก็นั่งเล่นกิ แบบส้ม อีด งามแฮง ปลาสิหลายปีนี้ นี่เฮ้ย สมบูรณ์ มาเอาทางพีมื้อแลง อย่าลืมเด้อตอนเมือ เพิ่นเคยเลี้ยงงัวเนาะ หญ้าละลาย เพิ่นบ่เกี่ยวไปให้เมื่อวานนี่ กูมีงัวใช่ หญ้าหลายแฮง โอ้ อ้ย พระเอกกับนางเอกมาแล้ว เอ้ย บ่แม่น ผัวเมีย ผัวเมียมาแล้ว ผัวเมียมาแล้วพี่น้อง บอกให้คนด่าก่อน ว่าเสียน้ำแตก ช่วงนี้บ่มีคนด่า อยากเว้าให้คนด่า มันบ่ม่วน บ่มีคนด่า พระเอก นางเอก คือตื่นสวยแท้ พุ้นนะ คันว่าเขาเบรกรถหั้นกะจะแม่นคือเนาะ จะแม่นอยากอื้ออื้อไป เออ เจ้าก็สิเบรกแฮงหลาย เอาโอกาสก่อนมาเสี่ยว เฮ้ย เฮ้ย เอ้า มื้อนี้คือว่า กำลังคิดข่าว กำลังฮอด กินข้าว กินข้าว บ่าวง เจ้าน้องบ่มีแฮงข้าวก้อนเอาไหม ฮ้อนเด้อ ฮ้อนแต่เช้าวันนี้มัน ฮ้อนแฮงอะลีมื้อนี้ สิไหวอยู่บ่ ข้าวป่าหน่อไม้นะ กินข้าวนะ มันก็แข็งแต่ว่า มีต้มเลือดหมูข้าวเจ้า ปี๊ด มื้อนี้จะแม่นสิม่วนพี่น้อง ข้าวก้อนหน่อไม้ คนทั้งท่าปางทองพี่น้อง อยากมาหาหน่อไม้ทั้ง นอนโลด ฮะ เอานะ นอนกบกันอยู่นี่ นั่นเด้ นั่นเด้ ในใจหั้น ในใจนั่นอิ๊วนอนกะนอน เออ แอบยิ้มอยู่ในใจ สิมาเว้าคือหลาย เพิ่นกะเว้าคือแหล้ว ทำเป็นปากแข็ง เสียงปากดี ฮะ ผู้สาวเขาสิเข้ามาเบิ่งคลิป เขาบ่เบิ่งดอก เขาสิมาเบิ่ง เพราะเขาเห็นหน้าอีเฒ่า เขาก็บ่อยากเข้ามาเบิ่งแล้ว เออ เฮ็ดต้มเลือดหมูกับตำลึงข้าวเจ้าง่ายๆ กินบ่ แล้วก็ปรุง ไปพี่น้อง อำลาพาจากแล้วพี่น้อง ตามคลิปหน้าเด้อพี่น้องเด้อ ขอบบุญขอบคุณพี่น้องที่เข้ามารับชมเนาะพี่น้อง ขอบคุณทุกกำลังใจทุกการติดตามเนาะพี่น้องเนาะ ฝากดูโฆษณาเด้อพี่น้องเด้อ เบิ่ง มาลุ้นกันมื้อนี้ว่าเฮาสิได้หยังพี่น้อง เฮาสิได้เห็ดปวกบ่ เฮาสิได้หน่อไม้บ่ หรือว่าเฮาสิได้หยัง ได้ดอกกระเจียว หรือว่าเฮาสิได้ไก่ป่าพี่น้อง ไปพี่น้อง สวัสดีครับผม ตกแห้ง 2 มื้อก่อน นั่นแหละ มี